নমস্কার। মি রামলাল সিংহ, অতি হুরকাং মি সাংবাদিক আগো। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নিমন্ত্রণে আমার মহানায়ক বিমল সিংহ গিরকর জন্মতিথি উপলক্ষে যে লেকচারর সিরিজ আহান করেছি, ঔহানর বিভিন্ন গিরিগিথানি, পণ্ডিত গিরিগিথানি, নিজস্ব ডক্টর বিমল সিংহ গিরকর যে লেকচার থয়ে গেলাগা। মিও আজি ঔ বিভিন্ন গিরিগিথানির লেকচারর হুল্লু যেতা হুল্লাং, ঔতার হুরকাং পর্যবেক্ষণ সৌহান করিয়া দ্বিয়াক চুটি মাতালো। এই দশগর মুঙে আইলু। মোরতা ব্যক্তিগতভাবে বিমল সিংহ গিরকর লগে কোনো যোগাযোগ নেই আছে। হানতে মি মাটিক যেহাদে পণ্ডিত গিরিগিথানিয়ে গিরকর যেহাদে যেহাদে তিলইয়া তার মনোভাব কিহাদে আছিল, সমাজ সেবা কিহাদে গিরকে করেছিল, সমাজ গৃহণর নতুন নমুনা ঔতা কিহাদে আছিল গিরকর, এতা একদম বিস্তৃত হাবির সাদে মি মাতে নোয়ারতৌ। এতাও যে বিষ্ণুপ্রিয়া মণিপুরী সমাজে বিমল সিংহ বুলে না চেনে কুরগা মানুতে খুব কম, খানি মানি যেগো হারপাসি। বারো যে পণ্ডিত গিরিগিথানির ভাষণে আমি যেতা হুল্লাং, ঔতাত্ত খানি করে আমি দ্বিয়াক চুটি সংযোজন করতৌ। এপেইত যে যে গিরিগিথানি, পণ্ডিত গিরিগিথানি আমার বিমল সিংহ গিরকর যে সম্বন্ধে আলোচনা করে গেলাগা, তার মাঝে প্রতিম সিংহ গিরক, শ্রীযুত আনন্দমোহন সিংহ গিরক বাংলাদেশ, ডক্টর প্রভাত কুমার সিংহ একাডেমিশিয়ান, বারো ডক্টর বিষ্ণুপ্রসাদ সিংহ, ডক্টর স্মৃতি কুমার সিংহ, বারো আমার সমাজসেবী, বারো মহাসভার ফ্যাকশন হানর, মি ফ্যাকশন হান উল্লেখ করতে বাধ্য, মহাসভার ফ্যাকশন হানর যে সভাপতিগো, শ্রীযুত কৃষ্ণবল্লভ সিংহ গায়ে মাতে গেলাগা। এপেইত মি কথা আহান মাতানি মনিতৌ যে বিষ্ণুপ্রিয়া মণিপুরী সমাজে যত পলিটিশিয়ান আসিলা, আমি গোকুলানন্দ গীতিস্বামীরাংত অকরিয়া, গোকুলানন্দ গীতিস্বামীরাংত অকরিয়া, নন্দকিশোর সিংহ গিরক, পুলকেশী সিংহ গিরক, আমার কার্তিক সেনা সিংহ গিরক, এতা হাবির যে আমি রাজনীতিবিদ আমার দেহা গেলাঙ্গা আসামে, ত্রিপুরাত, ঔতা হাবির মাঝে ঔতা হাবির মাঝে আমি বিমল সিংহ গিরকরে me a rare breed আখ্যাহান মি দেনা মনিতৌ। তা কিয়া রেয়ার ব্রিডগো? ঔহান ঠিক হাবিরাংত গিরকে তঙাল আছিল। ঔ তঙালহান কিহান আমি আলোচনাহাত হারপা যিতাঙাই, হুনে যিতাঙাই গিরিগিথানি। এবাকা গিরকর যে সমাজপ্রেম, মহানায়ক বিমল সিংহর যে সমাজপ্রেম এহান উদাহরণ, জীবন্ত উদাহরণ আমার শ্রীযুত আনন্দমোহন সিংহই তুলিয়া ধরে দিল হাবির মুঙে যে বাংলাদেশ লিবারেশন ওয়ারর সময়, বাংলাদেশ লিবারেশন ওয়ারর সময় গিরকে কিসাদে যে ঔবাকার পাঠান সৈন্য যে বিষ্ণুপ্রিয়া মণিপুরী অধ্যুষিত এরিয়াত লুটপাটর যে করানিত লামেছিলা, ঔপেইত কিসাদে বিএসএফরে লয়া গিয়া, বর্ডারগত গিয়া, মাইকিং করিয়া, আমার বিমল দা গিরকে কিসাদে ঔতা আমার মানুরে অভয়বাণী দেছিল, বারো ঔ যে পাঠান সৈন্যরে হুঙ্কার দেছিল, খবরদার শব্দ ঔতা ঔপেইত হুঙ্কার দেছিল। এতা সাধারণ কাম নাগই। দেশ আহানাত্ত আরাক দেশ আহানাত এসাদে বার্তাহান ফৌকরানি, এসাদে কাকিহান পে একারা পারানিহান মানু আগই কুঙগই করে পারতা। বা কতিহান সমাজ এহান বানা পেইলে, সমাজ এহান মানে কতিহান মানু এহান করে পারতা, এহান অনুমান করানি নাপারে গিরিগিথানি। এতাই তাই উদাহরণ আকিহান। বারো, যেবাকা গিরক আততায়ী রাতে দৌ অইল, ঔদিন কমলপুর এরিয়াগো, প্লাস অন্যান্য বিষ্ণুপ্রিয়া মণিপুরী অধ্যুষিত এরিয়াত বহুতে চারাইল করেসি। মানু আগরে কতিহান বানা পেলে সমাজর মানুয়ে, এহাদে মাস পিপুলে চারাইল করে পারতারাতা, চারাইল করানিত বাধ্য অইতারাতা গিরিগিথানি। এহানও হারপেয়ার গিরকরে সমাজর মানু কতিহান বানা পাসিলা। এপেদি গামি গিরিগিথানি, এবাকা যে যে গিরিগিথানিয়ে ডাঙর পণ্ডিতে আমার বিমলদার সম্বন্ধে মাতিয়া গেলা, ঔতার মাঝে উল্লেখযোগ্য মি কতহান উল্লেখ করিং, মাতে যিঙ্গা গিরিগিথানি। ডক্টর প্রভাত কুমার সিংহ গিরকে বিমলদার যে হব্বা করে তার কৃতিত্বর কন্ট্রিবিউশন যে সমাজ এতা মূল্যায়ন করে গেলগা। গিরক তার গবেষণার কামে ত্রিপুরাত গিয়া, সরজমিনে গিয়া, উপি মানুর লগে তিলইয়া, ঔতারাংত গিয়া ডাটা কালেকশন করেসেগা। হান্তে নিয়ামপারা আমার বিমলদার বিষয়ে বা অন্যান্য উপরে লেফট মুভমেন্ট, ত্রিপুরার যে লেফট মুভমেন্ট এহান বিষয়ে বিয়োগে নিয়ামপারা ডাটা কালেকশন করে আসে, ঔতা লয় গবেষণা করেসে, করে নির্দিষ্ট তার মন্তব্য ফৌসেগা গিরকগো হান্তে, তাহান হবা করে মাতে মাতে গেলগা। এপেইত গিরকে উল্লেখ আহান করলো যে বিমলদার হতনাত ঔবাকার ত্রিপুরা সরকারে বিষ্ণুপ্রিয়া মণিপুরী গভর্নমেন্ট মুখপত্রহান ত্রিপুরা চেয়ে বুলিয়া নিকালাসে। আমি ত্রিপুরা চেয়ে আমি পাকরেসি, হারপাসি। এবার ফাউন্ডার এডিটরগো আমার কবি সাহিত্যিক সমরজিৎ সিংহ, বা পিছেকার এডিটর আমি দেখলাং আরাক কবি সাহিত্যিক আগো অনুকূল সিংহ গিরক, অনুকূল দা বুলিয়ার। এতাই দেখলাং। এবাকা ত্রিপুরা চেয়ের যে অবদান বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যে আমি মোয়া নোয়ারতাঙাই কোনোদিন। এতা ডাঙর অবদান। মোয়া পারিল বিষয়হান নাগই। হান্তে হেম খালকরিয়া ঠিক। যে কোনো মানু আগর হন্নাত যদি কোনো হবা কামহান অয়া থার, ঔহানর রেমিফিকেশনস কতেন ফার রিচিং, এহান অনুমান করি। এহান তো আমি অনুমান করার তা মোয়াতে নাও পারি আর কি। তবে ঔদিন দিনে তার হন্না যদি ত্রিপুরা চেয়ে না নিকুল্লইস, আমার সাহিত্যত এবাকা আরাকৌ ডাঙর দিকহান আমি কমলাঙইস, এহান হাইহান গিরিগিথানি। বারো ঔ ত্রিপুরা চেয়ে বন্ধ অনার ফলে আমার সমাজে কতিহান ক্ষতি অসে, এহানও মোয়া পারিলা নয় গিরিগিথানি। কিন্তু ক্ষতি অসে অনেক একদম ডাঙর, নিশ্চিতহান। আজি বিয়া থাইলে হয়তো আরাক সংযোজনহান আরতাও বাগবারে আমার সমাজ সাহিত্য নিলিজা, এহান একদম খাটাংহান। এহানাত কোনো সন্দেহ নেই গিরিগিথানি। এতাই তাই যে কোনো মানু আগই হবা কাম আহান করলে ঔ হবা কামর ফল ঔহান সমাজে কিহাদে বিয়পের, কিহাদে সমাজ ঔহানর উদাহরণ আহান। এবার চাজিকা গিরিগিথানি, এপেই গিয়া দাবি সম্পর্কে হাইওয়ান খানি পিছে করতু গিরিগিথানি। দাবি জিনিস আমি পিছে করতু। তার পিছে আরাক পণ্ডিত আগো, ডক্টর স্মৃতি কুমার সিংহ গিরক, গিরক তেজপুর ইউনিভার্সিটির ইঞ্জিনিয়ারিং ডিপার্টমেন্টর ডিনগো। বারো ঔহানর বাহিরেও নিজে সাহিত্যিক আগো, গল্পকার আগো গিরক। গদ্য সাহিত্যর মাঝে নিয়ামকরা গিরকর অবদান থাকসেগা গিরকগো আমার সমাজর। ঔ গিরকে তা বিমলদার মূল্যায়ন এহানে সায় করলো। হবা করে করে গেলগা গিরকে। বিমলদার যে ইমালামর দাবি এহান হবা করে করে গেলগা। এহান কতিহান প্রাসঙ্গিক, প্রাসঙ্গিকতা এবাকাও আসে, এহান গিরকে হবা করে মাতিয়া গেলগা। বারো গিরকর বিমলদার লগে তার ব্যক্তিগত জীবনে যে সংলাপ আছিল, ঔ সংলাপও তার এত নিখুঁতভাবে হবা করে মাতিয়া গেলগা, যাতে উপিত বিমলদার মনোভাব, তার কার্যপ্রণালী কিহাদে করেছিল, এতা হাবি উপিত ফুটে উঠের। হবা করে হান তা গিরকে তার সংলাপ উতালো, কিহাদে আছিল উতালো, হবা করে হান মাতিয়া গেলগা। এহান যে মি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে ধন্যবাদ জানাউরিতা, এসাদে প্রোগ্রাম এহান জুতলা হানতে, এসাদে জিনিসতা রেকর্ড অইয়া থাইল। এবাকা তা রেকর্ড অইয়া থাইল আমার তা। ইউটিউবে এবাকা থাইল। প্রজন্ম এতা যেবাকা চেক বুলতে চা পারতাই, এহান ডাঙর কাম আহান অইলতা। এহানর কা ধন্যবাদ অহান আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ সবসময় এহান থাইল হান গিরিগিথানি। তবু মি এ গিরিগিথানিরে হিচাহান করতুতা যে রেকর্ড এতা থাইল হাই। এতারে তানু লিখিতভাবে কোনো আর্টিকেলে কোনো লেখ কিতা দিলে আরাকৌ কাকেহান আগবাড়তই বুলে আমি নিংকরুরি। এপিকা গিরিগিথানি আমার আরাক বক্তাগো, যেগো বিমলদার লগে আরাকখানি চেপসিল, আরাকখানি জবরিয়া চেপসিল বুলতে কি, বুলতাই আমার মহাসভার প্রেসিডেন্ট কৃষ্ণবল্লভ সিংহ দাদাগিরক। যেহেতু দাদাগিরক বিমলদার লগে তার পলিটিক্যাল ইজম আখানি আছিল, আখানি আছে না, তার তখন চেপসিলগা। এপেই গিয়া পার্টির ব্যবস্থা লবলা, হান্তে তা গিয়া আরতাও এখানে গিয়া বিমলদার সম্বন্ধে তা মাতলো। এপেই দাদাগিরকর অন্য তো হাবি পার্টির তো আমি বাদ দিলু। বাদ দিয়ে গিয়া কথাহান, বিমলদার যে কথাহান যে, বিমলদার কথাহান দাদাগিরকে স্ট্রেস দিল হান দেখে বলতে, পদলেহন রাজনীতিলো সমাজ আহানর উন্নতিকল্প অয়া উনানে। সমাজ আহানে তার উন্নতি করতাইতা পদলেহনলো নাগই, নিজর সংগ্রামর মাধ্যমে। এ কথাহানর মাহাত্ম্যহান নিয়ামপারা ডাঙরহান গিরিগিথানি। হাইহান পদলেহন করিয়া সমাজ আহানরে উন্নতি করিয়া পারে না নেই। সমাজ আহান থাইতে নিজস্ব স্বাভিমানর চিন্তা করে থিয়া সংগ্রাম করিয়া, নিয়মে সংগ্রাম করিয়া, প্রেসার এক্সার্ট করিয়া, সঠিক জাগাত প্রেসার এক্সার্ট করিয়া, নিজর দাবি দাবালো হানি। ঔহানি মর্যাদা সম্পন্ন সমাজ আহান। এহান এক কথাহানর বিরাট রেমিফিকেশন আহান আছে, গিরিগিথানি। এবার ঠিক বিমলদা আরতাও জোর দিছে জাগাহান, যে আমারাং যে সিংলুপ শব্দগো, এহান আমি কৃষ্ণবল্লভদার ইহাত পেয়ার, লেকচারহাত পেয়ার, আমার সিংলুপ শব্দর মাধ্যমে আমারাং যে মণিপুরে থাইতে পাংলাক সংস্কৃতিহান গড়ে উঠেছিল আমার পূর্বপুরুষরাং, মানে এভাবেও আছে, হয়তো কমেছে। এটা পাংলাক সংস্কৃতিহানর মাধ্যমে, এহান তাই একদম যেটা ডাউনট্রডেন মানু, ডাউনট্রডেন মানু যেটা, এটার জিংতানির মন্ত্রহান। সমাজহান পালে হেতে গিয়া, আগরে পাংলাক করে আমি জিংতাই আরতা। এহানে আমার জিংতানির মন্ত্রহান। অনুন্নত সমাজহান, একদম নির্যাতিত, হাবিত্ত বঞ্চিত সমাজহান জিংতানির মূল মন্ত্রহান এহান যে আমার পাংলাক এহান আছে, সিংলুপ যে মনোভাব এহান আছে, আগরে পাংলাক করিয়া আমি যে সেলাং তুলিয়ার কিতা করিয়ার আগরে পাংলাক করিয়া যে ডাঙর বিপদ পারি দিয়ার, এ সংস্কৃতিহান গিরকে জোর দেছিল। এহানে পেয়ার গিরিগিথানি, আমার কৃষ্ণবল্লভদার, তো বা আরাকহান, বিমলদা আরাক ওয়ার্নিংহান দেগেছে এহানে, বাকো ইয়াহ দিলাম রাং, মানে কিহান বলতে, বিষ্ণুপ্রিয়া মণিপুরী এটা অনুকরণশীল জাতিহান, যার ফলে আমি কিহান করানি, আমার তা কিসাদে করে আমার প্রজন্মরে মদর নেশাত্ত কিসাদে জিংতা করানি। ওই আহদিল্লা সমাজহান, ওদে। গিরকে ইঙ্গিত করতে আমার শৌরে খেলার উদে দিশা করে দেনা। যেহেতু তান গিয়া নাম কামিয়ে পারতাই গিয়া। যেহেতু অন্য চিন্তায় তানুরে বেরিয়ে দেন মারতো ইচ্ছে তার থাইলে। এহাদে মাতায় গেল গিয়া। আরাক বক্তাগো আমারতা, ওগো আমার একাডেমিশিয়ানগো, ডক্টর বিষ্ণুপ্রসাদ সিংহ গিরক। ও তার তারপর আমার বিমলদার যে সাহিত্যর প্রতিভাহান কিসাদে আছিল, সাহিত্য তাতে অভ্র, লিটারেরি অভ্র বিমলদার আছে, ডাঙরিয়া, চাংখলিয়া আছে, ও সম্বন্ধে বিস্তৃত আলোচনা হয়ে গেল। যদিও তার কন্টেন্ট সম্বন্ধে মাতিক না মাতলো, কুম্পি কিতা আছে তা হাওয়া করে গিরকে মাতিয়া গেলগা, যেহান আমার শৌরে যে অনুপ্রাণিত করতই, যে ও লেরিক উতা, ও লেরিক লিসুতা পাকরে তাল করিয়া, তা নার্ত হবা করে হার পাকা, যে মানুগরতা আমার কুত্তিরাং সমাজ এহানাত্ত লিখিয়া, বাংলারও লিখেছে তো বলা, আমার কুত্তিরাং সমাজ এহানাত্ত লিখিয়া যেগর লেখাউতা, কন্টেন্ট লেখাউতা গিয়া, এপাক ইউনিভার্সিটি, ক্যালকাটা ইউনিভার্সিটি বা ত্রিপুরা ইউনিভার্সিটি তা রেফারেন্স বুক অইয়া চলের। ওতা আমার শৌতা পাকরে হার পাকা কিতা লিখে এতা। এহান এদিকে হালো গিরকে হব্বা করে তুলে ধরলো বিমলদার আরাক প্রতিভাহান, লেখক হিসাবে প্রতিভাহান হবা করে তুলে ধরলো গিরকে। এবাকা গিয়া আমি আরাক খানি কতহান কথা আমি খানি মোরতা মাতিলতা আসিলতা কথাহান আমি এপেই বিশেষ করে কথাহান তে পঞ্চ বিষ্ণুপ্রিয়া বুলে যে শব্দ আগো আমার সমাজে ব্যবহার অসিল, এবাকাও অর। এরে শব্দগো মি এ বিমলদার লেকচারর সিরিজ এহানাত মি বাংলাদেশর শ্রীযুত আনন্দমোহন সিংহ গিরকর লেকচারহান মি কতক্ষণ হুনলু। কিতাইয়া এ শব্দগোর লগে মোরতা মন খাখিনার। পঞ্চ বিষ্ণুপ্রিয়া শব্দ মি নিয়াম হিনপাউরি। It hurts me, এ শব্দ। কারণ এ শব্দগোর লগে আমার তা বিভেদর বাণী আহান এপেই লিপিবদ্ধ অইয়া আছে। হমিয়া আছে, এসব পঞ্চবিষ্ণুপ্রিয়া শব্দগর লগে। এরে শব্দগো আমার পূর্বপুরুষে কোনো সময়ত মণিপুরে থাইতে এগো কয়েন করেছে শব্দগো পঞ্চবিষ্ণুপ্রিয়া। বোধহয় পিরিয়ড এহান পামহিবার পিরিয়ডহান ইতই। কারণ আমার মানুর সালাই এতার নির্ণয় হতা পামহিবার পিরিয়ডে। মেইতেই বিষ্ণুপ্রিয়ার সালাই এতা। মেইতেইরতা তিনগো সালাই। বিষ্ণুপ্রিয়ারতা সালাইর মাঝে, সালাইলো যেবাকা লেহিয়ার, সালাই এতালো, উপেইর মাঝে বিষ্ণুপ্রিয়াই সংখ্যাগরিষ্ঠ, মেইতেই সংখ্যালঘু, সালাই হিসাবে। কারণ আমারাং পাঁচগো সালাই আছে, তানুরাং তিনগো। তিনগো না দুগো আছে তানুরাং। আমার খুমল, মৈরাং, আঙম, লুয়াং, মাঙাং, পাঁচগো সালাইল আমার পঞ্চবিষ্ণুপ্রিয়া বুলতারা। যেবাকা আমি খুমল, মৈরাং, আঙম, লুয়াং, মাঙাং বুললাং, এগুলো পঞ্চবিষ্ণুপ্রিয়া বুলে বুললাং। এক শব্দ কয়েন করলাং আমি। কয়েন করার ফলে আমি at the same time Ahan করে বেললাং তা কিহান বুলাহান, আমি কৈরেং খুলবাক কৈলার মারাংত আসি, এতারে বিষ্ণুপ্রিয়া মণিপুরী নাগই বুলিয়ারহান ইনডাইরেক্টলি আমি। যেহানে সমাজর একতাহানরে নিয়ামপারা খর্ব করের, আজি পেয়াও করের। এহানতে থক নেই গিরিগিথানি। না, আমার সমাজেও তারে বিষ্ণুপ্রিয়া মণিপুরী নাগই বুলে তাহলে বিয়া সাদি না করে হিতা। বিয়া সাদি আমার হাব্বি চলের, আকচা শ্রাদ্ধ কর্ম হাব্বিতা করিয়ার তুলিয়ার। কেতে বারো পঞ্চবিষ্ণুপ্রিয়া মণিপুরী শব্দ বারে বারে ব্যবহার করিয়া আমি তানুরে এহান মাতিয়ার যে you are not Bishnupriya Manipuris। এ কথাহান কিয়া মাতিয়ার তা? ঔহানে গিরিগিথানি, এ কয়েন করেছিলা শব্দতা, এ শব্দর যে মোহজাল এতাত্ত আমি মুক্ত অই। এ শব্দর মোহজাল এতাত্ত আমি মুক্ত অইয়া গিয়া বিষ্ণুপ্রিয়া মণিপুরী বুললে নিজর পরিচয়হান, আমি বিষ্ণুপ্রিয়া মণিপুরী শব্দ মাতলে আমি হাবি পুলরে আরে পে। খুমল, মৈরাং, আঙম, লুয়াং, মাঙাং বারো কৈরেং খুলবাক হাবি পিতা আয়ার। এরে শব্দতা আমি ব্যবহার করানি। পঞ্চবিষ্ণুপ্রিয়া শব্দ আমি, আমার এগো বাদ দেনার সময়হান, কারণ এগো সমাজহানর একতাহান যে খর্ব করের, ঔ শব্দতা আমি ব্যবহার করানি থক নেই। এহান মোর হেইচাহান গিরিগিথানি। এ পঞ্চবিষ্ণুপ্রিয়া শব্দ মোরতে এহান বিতৃষ্ণাহান থারতা। এহান হাবিরাং মোর ইহান ব্যক্ত করলু। এ শব্দতা ইস্যু না করানি, ব্যবহার না করানি নিয়াম উত্তমহান, কারণ সমাজর একতাহানর আমি অটুট থনা লাগতই। আমি হাব্বি আকতা। আমি হাব্বি আকতা ভাব এহান থানা লাগতই। জাতহান হিসাবে। ব্যক্তিগত আমার ব্যবধানতে বহুতরতা থার। বহুতর লগে ব্যক্তিগত ব্যবধান থায়া থার। তথাপিও আমি জাতহান হিসাবে আমি আকহান। এহান আমি মনে থনা লাগতই গিরিগিথানি। আরাক জাগাহান দিয়া গিরিগিথানি, আমার ডক্টর প্রভাত কুমার সিংহ গিরকর স্পিচ ঔহান মি কথাহান হুনলু, ঔহান মানু কিয়া খানি আবেগিক অইয়া, বিমলদার যে ইমালাম দাবিহান খানি আবেগিক দাবিহান বুলিয়া উল্লেখহান করল। তার মানে এহান ইঙ্গিতহান গিরকে দিল যে এহান আবেগিক দাবিহান, এহান বাস্তব অনার আশাহান, বাস্তব অনার প্রবাবিলিটিস একদম কম। এহান ইঙ্গিতহান আহিল তা গিরিগিথানি। এহানলো গিরিগিথানি মি এক অনা নুয়ারলু। এ মন্তব্যহানর লগে মি সহমত প্রকাশ করা নুয়ারলু গিরিগিথানি। কথাহান দে গিরিগিথানি। এবার মি ডক্টর স্মৃতি কুমার সিংহ গিরকর লেকচারহানাত্ত খানি উদ্ধৃতি আনানি মনিতু। গিরকে আবুল কালাম, আমার উবাকার president of India, Abul কালামর উদ্ধৃতিহান ধরিয়া মাতেছিল যে, হুকাং হপন দেহানিহান পাপহান। আবুল কালামর স্টেটমেন্টহান। মিও এহানর একদম অন্তরগল ইয়াকরুরি। হাই, হুকাং হপন দেহানিহান পাপহান। হুকাং হপন, বারো অল্পে সন্তুষ্ট অনা, এতা পাপ। এতাই জাতহানর উন্নতিত বাধা দের, অগ্রসরে বাধা দের। হুকাং হপনে জাতহানর অগ্রসরে উন্নতিত বাধা দের গিরিগিথানি, থিন্তক দের এতাই। ঠিক, গিরিগিথানি। বিমলদা যে ইমালাম হপন এহান দেহেছিল, ঔপেই তার চিত্রগতা যেমন ব্লুপ্রিন্ট আহান করেছিল। কিহাদে ব্লুপ্রিন্ট গ্রহণ করেছিল? দাবিহান অইছে গিরিগিথানি। কিহাদে ব্লুপ্রিন্ট আহান করেছিল গিরকে? যে ইমালাম বুলতে গিরকে আমার এবাকার পাথারকান্দি রাতাবাড়ি কনস্টিটিউয়েন্সিত আহি দেছে। আমার হিঙ্গালার এরিয়াগো। এগিরে আহি দেছে। এগিরেলো প্লাস ঔগো পারলে ত্রিপুরার ঔগো অধ্যুষিত এরিয়া, বিষ্ণুপ্রিয়া অধ্যুষিত এরিয়া, মাটি থাইলে ঔগো আমার মানু বসতি দিয়া আনানি হন্না আনতা করেছিল, অকরানিও করেছিল। প্র্যাকটিক্যাল কামহানাত লামেছিল। এহান গিরকে এহান অকরেছিল গিরকে। এহান তার হপনহান। এহান একদম অবাস্তব হপনহান না গিরিগিথানি। এহান বাস্তব করে পারতারা হপনহান। কিন্তু ওহান বাস্তব করতে গেলেগা, ও করতেই মানু তার বুকর পাটা উতা ডাহুনি লাগের। ওতা দুর্দান্ত সাহসী অনা লাগের। এহান বিমলদা উসাদে মানু আছিল। তা উসাদে মানু আছিল আরো, তা উসাদে হপনহান, বিরাট হপনহান তা দেহে পারাছিল তা। তা হুতুমো উসাদে মানু অয়া আছিল। এবে চেক গিরিগিথানি। যে তা কিয়া হপন এহান দেখলো তা? এহান কি অবাস্তব, কোনোদিন বাস্তবে নাইতই হপনহান? এবাকাতে কিহানর মাতুরি নাকি? বিমলদা থাইলে তে এহান উলিস। অনার উগদে নিয়াম পারা আগবাড়লইস। যদি নাইলেও অনার উগদে এবাকা বহুত আগবাড়লইস। তার সাদে লিডারশিপ থাইলেতে, লিডার থাইলেতে এহান অনার উগদে নিয়াম পারা আগবাড়লইস গিরিগিথানি। এবে চেক গিরিগিথানি কারণ এহান দেখ। এবাকা উদাহরণহান মি, প্যারালাল উদাহরণহান এবে সেট করে গিরিগিথানি। আসামর বড়ো জনগোষ্ঠীহান চেক গিরিগিথানি। তানু দাবি করলাতা, সেপারেট স্টেট আগো দাবি করলাতা আসামে। খুলে তানু তো একদম চেইচানো অয়া পড়েছি। বড়োতা। আসামগো হাইবো সিতারে অয়া পড়েছি। তানুর সেপারেট স্টেট আগো কিহা দিতেই? একরুমে তার তো খেই করিয়া। কিহা তানু তো হাবিগো সিতারে অয়া পড়েছি। তে তানুর দাবিহান এত জোরদার অইল। তানুর সংখ্যায় নিয়াম, নো ডাউট। তানুর সংখ্যায় নিয়াম, হানতে করতে পারলা। এত জোরদার দাবিহান অইল তানুর দাবিহান। তানু আকসাটে, আকতাই গণতান্ত্রিক দাবিলো আগবাড়লা, আবসু, অল বড়ো স্টুডেন্টস ইউনিয়ন, মানে বড়ো সাহিত্য সভায়। এতাই গণতান্ত্রিক দাবিহানলো তানু আগবাড়ে গেলাগা। আর আকতাই বারো, তানু বেবুন আকতাই বারো সশস্ত্র আন্দোলন করলা। অস্ত্রলো আকতাই বারো তানু সংগ্রাম এহান চালে গেলা। যার ফলে সরকারে বাধ্য অইয়া তানুরে পইলা BAC, Bodo autonomous council বুলিয়া কাউন্সিল তানুরে দিল। খানিপার অটোনমিলো দিল। ফান্ড খানি উদাহের। এত চালাক তানু, এত শুদ্ধ তানু ডিসিশন লো পারতারা। যে ও দিলা অফার ওহান তানু থক লইলা। না হান না, ওই আমার সেপারেট স্টেট লাগলে না থাইলা। ওহান থক লইলা। লইয়া ওহানর সুযোগ সুবিধা তানু এভেইল করিয়া তানুর বড়ো সম্প্রদায় এরিয়ারে তানুর নিজর উন্নতি করতে থাইলা। নিজর উন্নতি করলা তানু। করে কিন্তু দাবিহানতে না ওরাইতারা। সেপারেট স্টেটর দাবিহানতে থসি। ওহানতে না ওরাইতারা। এহাদে হানো এভেইল করতারা, দাবিহানতে না ওরাইতারা। সেপারেট স্টেটর দাবিহান চিন্তা করে তুললা। যার ফলে গিয়া তানু কিহান করলা? তানু গিয়া, যার ফলে গিয়া তানু গিয়া পিছের দিকে কিহান অইলা? সরকারে বাধ্য অইয়া তানুরে, সরকারে বাধ্য অইয়া তানুরে, সরকারে বাধ্য অইয়া তানুরে বারো পিছেদে দাবি আর তো বল করে তানুরে বিটিসি, বড়ো টেরিটোরিয়াল কাউন্সিল বুলে তানুরে দিল। ও চারিগো ডিস্ট্রিক্টলো, কোকরাঝার, চিরাং, উদালগুড়ি, এহাতে চারিগো ডিস্ট্রিক্টলো তানুরে বিটিএডি বুলে এরিয়াগো তানুর কালেক্ট করে দিল। যেগোর মাঝে অবড়ো বহুত বসতি, জনবসতি আছে জেপির মাঝে। উতা হাবি করে তানুর বিটিএডি বুলে এরিয়া দিয়াইল। অবড়ো নিয়ামপারা মানু আছে এপেই। ওপে কোচ রাজবংশী আছি, ওপে রাভা আছি, মুসলিমস আছি, এসামিস যেতা বহুত আছি, বরা কলিতা সলিতা হাব্বি উপি আছি। এরিয়াগো তানুরে চারিগো ডিস্ট্রিক্ট দিল। ওগুলো বিটিএডি নাংহান দিয়া তানুরে দিল। BTC, autonomous council তানুরে দিল। বড়োল্যান্ড territorial council under sixth schedule, ওগো তানুরে দিল। ওগো পেয়া ওগো নিয়ামপারা ডিপার্টমেন্ট তানু অটোনমি পেইলা। পেয়া নিজে উন্নতি করতে থাইলা। কিন্তু দাবিহান না ওরে তাই পেয়া তানু সেপারেট স্টেট দাবিহান লাগে। ওপে কিহান ব্যবস্থা করিল হচ্ছে গিরিগিথানি। যে ও বড়ো বিটিএডিগো তো হাবি বড়ো তো হুমিয়ানি নাই। এর বাইরে বহুত বড়ো আছে, বড়ো আছে। যে বিটিএডির চারিগো ডিস্ট্রিক্টর বাইরে বহুত বড়ো মানু থাকা পড়লা। ও দাবি তার এত বড় জানে দাবি করলা। যার ফলে গিয়া উতার কা বিটিএডির বাইরে তাহলে বড়ো দরকার বলে তানুর separate autonomous, satellite autonomous council সরকারে দিল। Separate autonomous council. বড়ো যেতা বিটিএডির বাইরে আছে তার কাপড় সেন করে দিল তা। আমি যেতা স্যাটেলাইট কাউন্সিল পাই, হাতে তানুর autonomy, autonomous satellite council তানুর তাকে দিক করে দিল। আমার তো অবস্থা নিমে আখ্যান নাই। যে আমার মানু এতা আসামে বিষ্ণুপ্রিয়া মণিপুরী এতা পড়শি জাগা নয় তাই মেজরিটি পড়েছে পাথারকান্দি রাতাবাড়ি। আকপেইত প্রায় 20,000 ভোটার্স, আকপেইত 11,000 খানি গছ গছ ভোটার্স রাতাবাড়ি, এবার 20,000। আগে এপেই বহুত মাটি, আমার মানুর মাটি হালতা পাহাড়েদে। বিমলদার প্লেনহান হালতা, উতা আমার মানুর বহানি পাহাড় কিতা উতা। আমার মানুর মাটিও আছিল তা উতা। উতা লাহে লাহে আমার মানু উতা কিহান করলা আমার মানু তাই। বিমলদা সালে এহান নাও দিলইস, এহান নাও দিলইস। যে তানু শিলচরমুখী হইলা। অনেক মানু শিলচরমুখী হইয়া, নিজর মাটি বাড়ি বেলে বেলে শিলচরে দিয়া তানু উল্টা দিকে দিশা আমার আগবাড়লাম। বিমলদাই করেছিল যে আমার স্মৃতি কুমার সিংহর কথা আমার তানু বারো মনে হিঙ্গরর যে গাঙ আহান আছে, ওহান নাও থাইতাই। উতারে গিয়া পাথারকান্দিদে রাতাবাড়িদে মাটি লুয়ানি। বা উসাদে আমার বিক্ষিপ্ত গাঙ আছে, ডিটেচড হয়ে আছে, যেমন ধরনেগা আমার গাগরাপাড়া বুলে গাঙ আহান আছে, ওহান হোপারে, গাগরাপাড়া হন এবাকা কমই তার মানু। থাপারতা বুলে আসানি, হোপারে হিঙ্গারি বুলে হান আছিল, ওহান তো একদম গর কমলাগা। উহাদে গিয়া লঙ্গর সঙ্গে হাতে বিভিন্ন বিক্ষিপ্ত গাঙ আছে, শিবরাঙ্গন কিতা, কতদিন থাপারতাই বউ নেই। এহাদে তার উগদে নেনা। তাছাড়া বাকি যে আমার মেহেরপুর, কাবুগঞ্জ, নরসিংপুর, বিভিন্ন যাত্রাপুর আছে, বিভিন্ন গাঙে তাদু উগদে মাটি লইয়া গরবার করে ভোটার লিস্ট উগদে নেনা। এহাদে প্ল্যান আছিল। এথাই বুলে আমার সংখ্যা উপেক্ষানি নিয়ম করলে তে, এ এরিয়াগর মাঝে আমার তা টেরিটোরিয়াল কাউন্সিল কিয়া কোন আমার দুইটা প্ল্যান করলে, একদম ভিতরি প্ল্যান হালো করে গেলে হান করে পারলাইছান। একদিন না হান 50 বছরের প্ল্যান সাকার হান। আজি নাইলেও 50 বছরের long term plan হান করলে সাকার পারে দাবি আনে। প্ল্যান এতাতে, এ দাবি তাতে একদিন কারতা না হয়, কি জানি। কারণ যাতা হান একদিনকার 10 বছরের যাতা না উন্নতি বুলে এমন কথা না হয়। যাতে না লং টার্ম যে প্রজন্ম থাকে উতার দাবি করতারাতা। উতার ভবিষ্যতর কথা দাবি করতারাতা। এতার দায়, ওহানে সাকার হয়, ঔপেই গিয়া, এহান ইমিডিয়েট রেমিফিকেশন আনছে গিরি কতিহান দাবি আন, জবরদস্ত দাবি হান। এ দাবি হান মনি দাবি হান আমি মই দাঙ, আর দাবি হান কতিহান যুক্তিসঙ্গত হান মই দিতা, ওহানর রিয়েকশনও ভালো। যে কোনো অ্যাকশন হানর ফল হান আমি ময়ার তা, তার রিয়েকশন ভালো ময়ার তা। রিয়েকশন হান ইকুয়াল হান। অ্যাকশন হান ওর নিউটনর তৃতীয় সূত্র এহানে মাতে। তাহলে to every action there is an equal and opposite reaction. যে কোনো অ্যাকশন হানর তার ইকুয়াল সমান বা বিপরীত অপোজিট রিয়েকশন হান থারতা, আন সমান হান। আনতে অ্যাকশন হান মইতা, বিমলদার যে দাবি হান অ্যাকশন হান মইতা এতা রিয়েকশনও হারলো। রিয়েকশনও হান কিসা হেলতি কিরি থানি। তে বিমলদাই যে ইমালামর দাবি হান পাথারকান্দি তাই ইমালামর স্লোগান হান মারলোতা। আর কতিহান জবর ডাঙর হুঙ্কার হান চিক। কি হালো মইতাঙাই, রিয়েকশনও হালো মই। লগে লগে আসামর কংগ্রেস লিডারশিপ কিহান করলা? অম্মা। তানুর মুরত বারিহান পড়িলতা। এপেই তানুর কাউন্সিল করলেতে, টেরিটোরিয়াল কাউন্সিল করলেতে। আমি যে কুরাং থাইলাম। তানুর সংখ্যাগরিষ্ঠ। কাছাড়ও, করিমগঞ্জ, হাইলাকান্দিত। লগে লগে তানু কংগ্রেসি থিঙ্ক ট্যাঙ্কে, কংগ্রেসি থিঙ্ক ট্যাঙ্ক কিহান করলা যে আমার যে মহাসভা লিডারশিপ ওবাকার, এতার মুরত তানু পকে গোবরা দিলা যে তোমার কাতে টেরিটোরিয়াল কাউন্সিল দি কিহাদে অইতইতা? তুমি তো এপিতা পাথারকান্দিত কত পড়ছো, হিঙ্গলাত কত পড়ছো, কাবুগঞ্জে বারোমণিত কত পড়ছো, নরসিংপুরে কত, মেহেরপুরে কত পড়ছো, যাত্রাপুরে কত পড়ছো। এতাতে কিহাতে টেরিটোরিয়াল অইতইতা? এত অসম্ভব নাই। তোমার কা লাগারতাই স্যাটেলাইট কাউন্সিল। অর্থাৎ উপগ্রহগই গজাতে হাব্বি দেহার কুম্ভবি তার মানু হেতা চেয়া, তোমার মানু বসে জাগাত তানু ডেভেলপ সরকার করতে। তোমার কা লাগারতাই satellite council development, এরে বা বিষ্ণুপ্রিয়া মণিপুরী development council, satellite council আগো। এগোর চিন্তা হান বড়াইলাতা। আর আমার মহাসভার দাবি থমিলেগো। হমিয়াই গিয়া কার্তিক সেনা সিংহ যেবাকা এমএলএ আসলো, এহানে সাকার হইলগা। রিয়েকশন আছে কতি চালা বলতা। হৌ দাবি হানর রিয়েকশন হলো, হৌ দাবি হানর কতিহান অ্যাকশন হান তুমি মই এবাকা। কিন্তু ও দাবি হান তাই বুলে যে ও বিমলদাই করার দাবি হান এবাকা ইমাল দেবে অপ্রাসঙ্গিক করতা। দাবি হান অপ্রাসঙ্গিক কোনোদিন না হওয়ার গিয়ে জানি। এবাকা অপ্রাসঙ্গিক দাবি হান মান। এক্সাম্পল বারে বাকা মি মাতে গেলুয়া। বিটিএডিত যে বিটিসি এরিয়া অকল, বিটিসি হংকল territorial council BTAD, এগোর মাঝে চারিগো ডিস্ট্রিক্ট করতা হুদ্দা। এগোর মাঝে আসামর হাবি ভোট উপে হমিয়া গোটা গছিগো নাগই গিরি থানি। যত বড় বিটিএডি আছি, অত বড় বিটিএডির বাহিরে আছি। মনে থইবা। বর্তমান বিটিএডি যত বড়ো আছি, অতহান পপুলেশন বাহিরে আছি, তানুরতা আসামর বিভিন্ন জাগাতে। উতারকা আবার ওরা সেঙ্করে তানু এমন দাবি করলা, দাবি করে উতারকা স্যাটেলাইট অটোনমি উতারকা গ্রান্ট করিলা। চেক গিরিগিথানি, মডেল গিরিগিথানি। জাতহানরে সংরক্ষিত কিয়া করলাতা? আমার তো একই অবস্থা নাই। যদি আমার মানু যদি পাথরাকান্দি রাতাবাড়ি যদি খানি গোটা অয়া আসি, আর খানি বারে অফিসে আমি করে যদি satellite territorial council করে পারিয়ার, তে বাহিরে যেতা থাইলাং, ওগর বাহিরে, ইমালামর বাহিরে যেতা থাইলাং, কাছাড়ে থাইলাং আমারতা, মেহেরপুর, নরসিংপুর, যাত্রাপুরে থাইলাতা, এতারকা বুলে স্যাটেলাইট অটোনমি করলে লইল নাই। বড় ইতিহাস করে গেলাগা। আমি তো কেন মারলাম হ্যাঁ? এ মডেল আমি কে খেলাম লাগতা? যে বিমলদাই করেছিল দাবিহান, এবাকাও প্রাসঙ্গিক। ইমালামর দাবিহান, ওহান একদম আবেগিক দাবিহান নাগই। এহানর আমি আবেগিক দাবিহান মি প্রতিবাদ করুরি। নাগই, নাগই, এহান আবেগিক দাবিহান নাগই, এহান একদম প্রাসঙ্গিক দাবিহান। এহান সাকার করে পাইল দাবিহান এহান। ঔসাদে বুকর পাটা ডাঙরিয়া, ঔসাদে স্ট্র্যাটেজিলো এহান লামলে এহান সাকার করে পাইল মতো দাবিহান এহান। হানতে আমারতে এর মডেলে ও জানা থক অইলতা। এবাকা আমারতা ঔরে যে পাথারকান্দি তারপরে ও তুলে আমার টেরিটোরিয়াল কাউন্সিলর দাবিহান, বারো বাকি তার স্যাটেলাইট অটোনমি আমারতা। এরাহানি আমার দাবিহান। এহান অনা থক অইলতা। বিমলদার মডেলগুলো, এ দাবিগুলো যে বড়ই উহাদি করে দিলা ভাগা বড়ই। তানুরতা ঔসাদেগা জাতহানরে তানু সংরক্ষিত করে উবাইলা। এরপরে মাঝে গিরিগিথানি, এ দে মি আরাক কথাহান, তাই আরাক কথাহান মি মাতাই মন দিতাই, ডক্টর সিদ্ধু কুমার সিংহ তার ভাষণহানাত, যেবাকা আমার সমাজর বিশেষ করে মহাসভা বা দিন করে, সময়হানাত লেফটে মানু ইয়া লেফটর আইডিওলজিহান উপরে ইম্পোজ করাত গেছিগা। প্ল্যাটফর্মহান করেছি। বা কংগ্রেস আইলা, কংগ্রেসর প্ল্যাটফর্মহান করেছি। এবাকা বিজেপি আইলা, হয়তো এহাদে চলতই যে স্যাফরনাইজেশন করানির আরাক ইহান চলতই। এহাদে কথাহান গেলগা, মাতে গেলগা। বারো গিরকে এহানও মাতলো যে যেতা অকা, আমি যেগই যেতা চিন্তা করি, যে প্ল্যাটফর্মহানাত থাকা, যে জাত, যে পলিটিক্যাল পার্টির অ্যাফিলিয়েশন অয়া থাকা, ওহানতে বাদে পার্সোনাল ব্যাপারতা বাদে নোয়ারতাম। কিন্তু এবার সমাজর ব্যবস্থা, সমাজর ক্ষেত্রে আইতাঙাই, সমাজর সংস্থাত আইতাঙাই, হাবি তা হাবি পাহুরে আমি, মি সমাজ, বিষ্ণুপ্রিয়া মণিপুরী সমাজর সেবা আগো, কর্মী আগো বুলে, এ মনোভাবে হারলো হবার লাগিয়া সমাজর উন্নতি অইতই। এহান একদম হাই কথাহান। তথাপিও কথাহান মি গিরক ডক্টর সিদ্ধু কুমার সিংহ গিরকলো মি কথাহান খানি ডিফার করে মনিতু, ওহান তাই এহান যে এই যে হুদা লেফটর মানু হমিলা, অবকাতে মানে বিভেদ এহান আছে বুলে খানি মোরতা ওহান নিংনার। মি যেহান এনালাইসিস দেহুরি তাই গিরিগিথানি, যে আমার মানুর যে বিভাজন এতাতে, ইভেন মহাসভা হঙনের আগেত্তই বিভাজন অয়া হদা আছে। ওবাকা যে বিভাজন আহাসে আনতে কিহান, বিরাট সভা হঙকরানির আগেত্তই, বা ও সময়তে আহাসে বিভাজন আনতে হইতে যে পঞ্চবিষ্ণুপ্রিয়া শব্দ বা মাতু তাই গিরিগিথানি। এ পঞ্চবিষ্ণুপ্রিয়ার মাঝে তানু কৈরেং খুলকপারে না বরাসি হানতে লেহাহানাত। কৈরেং খুলকপা তার মানে উবাকা মণিপুরী নাগই। হাই, এ কথাহান আসিল। বা ঠারহান তানু আনেসি নাসি, এতা কিতার গন্ডগোল, এতালো বিভাজনহান উবাকাত্ত আছে। অনেক আগেত্তই আছে বিভাজনহান আমারতা। তার পিছে গিয়া মহাসভা কিতা হঙসে, ওপে ন্যাচারালি ও সময় আমার লেফট লিডার নিয়াম আসিল। ডক্টর সিংহ গিরকে তার ওহান মাতলো যে কমরেড কালাচাঁদ কিতা ওখানে বহুত আমার your leader, left leader আমার সময় আসিল, তার নাং মাতে গেলগা। আমার মানু লেফটিস্ট, লেফট আইডিওলজিহানাত, ইজমহানাত বহুত আগেত্তই আমার মানু বহুত ওহাতে সক্রিয় কর্মী আগেত্তই থাকেসিগা। থাইয়াও উতাই মহাসভার গজে উতার প্রভুত্ব নেওয়া আছে। ওপে দিয়া ন্যাচারালি ইয়া কংগ্রেসাইজেশনহান অসে, কারণ উবাকা কংগ্রেস রাজত্ব আসিলা। গিয়া মি এর পিছেদে গিয়া আর পিরিয়ড আহান ধরি, যে পিরিয়ডহানাত গিয়া লেফট লিডারশিপ আসিলা, আর মি ধরুরি গিয়া পিরিয়ডহান তাই, মাতের কি ও লিডার পিরিয়ডহান ধরুন না গিয়া, যেবাকা যদিও মহাসভার প্রেসিডেন্টগো নাগই, সাহিত্য পরিষদর প্রেসিডেন্টগো, আমার জগৎমোহন সিংহ ওজা গিরক যেবাকা আসিল, সাহিত্য পরিষদে হলো, সাহিত্য পরিষদ থাকলেও মহাসভার তার গ্রিপ আহান, জবরদস্ত গ্রিপ আহান আসিল, ওহান হাইহান। আমি কোনা কোনো গিয়া দেখলাম, তার গ্রিপহান জবরদস্ত আসিল মহাসভাত। ওবাকা তা নিজেও লেফটিস্টগো নাগই, নন্দকিশোর ওজা গিরকও। ওবাকার নিয়াম দিন মহাসভার জেনারেল সেক্রেটারি বা পিছে প্রেসিডেন্ট পদও কাম করলো, আমার দেখলাম মনোরঞ্জন দা গিরক, ওজা গিরকও লেফটিস্টগো নাসিল তা। বারো একই সময় উপে একদম শনাক্ত লেফটিস্ট বুলিয়া, কনফার্মড লেফটিস্ট আসিলা তো আমি আগত নিখিং বুলতে। ওবাক আসিল আমার মোরতা শিক্ষকগ হরেকৃষ্ণ মুখার্জি, এগা গিরক আসিল। আমার হিংলার ওজা গিরক, গোপীনাথ ওজা গিরক আসিল, কনফার্ম লেফটিস্ট। উতার লগে সহকর্মীগ লেফটিস্ট আসিল, এবাকাও মহাসভার প্রেসিডেন্ট আগই আসে, যে আমার কৃষ্ণলোক দা এতা লেফটিস্ট আসিল, এতা কনফার্ম লেফটিস্ট, এহান মি হারপাসু। তার তলে তাঙ্গে আরতাও লেফটিস্ট এবাকাও আসি, উবাকাতো আসিল এতা, এহাত আস থাকেসিলা, এহান হারপাসু। কিন্তু একই সময়র মাঝে মোর দেহাত, একই সময়র মাঝে আমারতা সংঘ পরিবারর লগে জড়িত মানু আসিলা। মাসুর যোগেন্দ্র দা আসিল, হেমকান্তি দা আসিল, এতা সংঘ পরিবারর লগে, এতা হাবি তুলি আকসারে কাম করলা হান মি দেহেসু। অপিদিকে লেফটর যে প্রভাব এহান মিল, অটোমেটিক মি এহান ফিল না করেসু। কারণ যেতাই নেতৃত্ব দিলা উতা, জগৎমোহন ওজা তাও লেফটিস্ট নাগই, মনোরঞ্জন ওজা লেফটিস্ট নাগই, যোগেন্দ্র ওজা লেফটিস্ট নাগই, হেমকান্তি লেফটিস্ট নাগই, লেফটিস্টর মাঝে থাইলা গোপীনাথ ওজা, হরেকৃষ্ণ ওজা, বা আমার কৃষ্ণলোক দা গাছি, বা তলে তাঙে তানুর খুলাল খুলি লেঙ এহান, পিছেগারে বাকো আসে লিডারশিপ, এতা আসিলা। এহাদে অবস্থাহান দেখলু। হাতে ঠিক উসাদে গিয়া লেফট আইলেও প্ল্যাটফর্ম করেসি হান মি মাটিক ওহান বিস্তার প্রভাব থাইতই নো ডাউট। কিন্তু ও সময় পেয়া মি এসা নিঙে হান অরতা যে কোনো প্রগতিশীল চিন্তা, উবাকার প্রগতিশীল যে চিন্তা করলো, তার me leftist tag এহান লাগে পড়িলা। এসাদে হান আসিল পাউরি। হ্যাঁ, যেতা হোক, লেফটর প্রভাবহান উপি আসিল, কিন্তু উপিতে আরম্ভ অসে বুলে হান ভুলিতই। প্রভাবহান হইতে খান মেনে আসিল, নো ডাউট, এহান মাতেসে, অস্বীকার করলে না হয়। যেহেতু লেফট লিডারও সক্রিয়, লেফট সক্রিয় লিডার আসিল হানতে, আরতাও আসিলা, উতালো এতাও আসিল হানতে, তার তো প্রভাবহান থাইতে, হুতার প্রভাবহান থাইতে, ওহান ন্যাচারাল। মাঝামাঝি হালো গেছেগা। তার পিছে বারো কংগ্রেসাইজেশনর, কংগ্রেসর প্রভাবহান আসিল, এহানও হয় হান। লেফট লিডার তা আকসারে বহুত লেফট লিডার্স মহাসভার আমার একসাথে এক্সপেলড অসিলা। মনে আছে? তার পিছে গিয়া, উপি গিয়া, পিরিয়ডহান খানি, কংগ্রেসর প্রভাব সে খানি পড়ছিল না হান। তো এবাকা আমার বিজেপি সরকার আছে হানতে, গতিকে স্যাফরনাইজেশনর প্রভাবহান চলতে, এটা ন্যাচারাল তা। যেতাও, মি কথা ঠিক, মি খানি প্রায় তোমার করে মাতলু তা কিতা। কিন্তু প্রভাব খানি মানে আসিল, বা চলের, এটা হাইতা। কিন্তু আমি যে প্রভাব পড়েও থাক, যেগর যেটা প্রভাব পড়েও থাক, কিন্তু আমার তা প্রভাবহান নাগই। যেগো যেটা আইডিওলজি ফিল করেও থাকা, অ্যাফিলিয়েশন নিয়েও থাকা, কিন্তু আমার সমাজর বুকে কাম করতে হাব্বি, আমার চাদরহান আমি বিষ্ণুপ্রিয়া মণিপুরী চাদরহান উড়িয়া। আমার নামাবলীহান যে উড়িয়া এহাদে, এহানর নামাবলীহান করে উড়িয়া। আমি বিষ্ণুপ্রিয়া মণিপুরীগো সমাজর সেবা করতু, সমাজর সেবার কাজ হবে, মোর political affiliation has nothing to do here। এভাবে হারলো, এহানর মি নামাবলীহান করে, এভাবে আন পিদা যদি পিদলা মরি, মালসাপত কাউরি, সমাজর সেবাতে কাবলে যেগো বলা, তাহলে এহাদে আমি মুক্ত হইতাঙাই। এহানলো আমি, এপিত আমি গৃহকর্মী নিয়ামপারা একদম সম্পূর্ণ সহমত প্রকাশ করতু। আর এক জিনিস আহান, গিরিথান মি মাতানি মনিতু যে বিমল দা, তে মি মালতাই, হাবিতে বিমল দার মহানায়ক বুললাং, মি বিমল দারে আরাক আখ্যা আনলো, মি মাতা, আরাক হালো মাতে, নিশিমনা মনিতাই, শহীদ বিমল সিংহ গিরক। এহান মাতানি মনিতু গিরিথানি। নিয়ামপারা চুনাসে মহানায়ক বিমল সিংহ গিরক দেসি, মি বারো এহাদে মাতানি মনিতু শহীদ বিমল সিংহ গিরক। গিরকরে মি শহীদগো বুলে মনাউরি বা অনেকে বহুত মাত্তারা, এতালো বহুতে আলোচনাও করতারা, ডিবেটও করেসি, দেখলু। কোনো সময়ও এতা ডিবেটে অংশগ্রহণ করেসিলু। শহীদ শব্দ হাকে আমি বিমল দারে মাতানি মনাউরিতে গিরিথানি, যে গিরিথানি। ও দা গিরিথানি এসাদে যে শহীদ ইংলিশ মাতে মার্টায়ার। শহীদ শব্দ ইংরেজি মাতে মার্টায়ার। এ martyr Oxford advance learners dictionary হানাত মার্টায়ার্সর ডেফিনিশন এসাদে মাতের গিরিথানি। মার্টায়ার্স মানে এসাদে মাতের যে কোনো জিনিস আহান বিচার করতে গিরিথানি, what it is, ও জিনিস আহান কিহান, ও definition, what it is এহান মাতের তা, ও ডেফিনিশন মানে সংজ্ঞাহানে মাতের তা। ও ডেফিনিশন হব্বা করে ভিতরে থমিয়া, উপেত ও বিষয় যে বিচার করতে আমাদের, just be driven by the definition। ও ডেফিনিশনহান আমরা ড্রাইভ করে আনা লাগতই। ও মন্তব্য থইতে গা। এহান গিরিথানি একাডেমিক মেথড আহান আর কি। জিনিস আহানর সত্যাসত্য প্রমাণ করতে গেলে এহান আরেক মেথড, এহান একাডেমিক মেথড আহান। আমি definition should be definition driven, driven by definition। এহান গিরিথানি যে মার্টায়ার শব্দগর Oxford advance learners dictionary হানাত ডেফিনিশন হান। মার্টায়ার্স মানে a person who suffers very much or killed because of their religious or political beliefs। কোনো মানু আগো তোর ধর্মীয় বিশ্বাস বা পলিটিক্যাল বিশ্বাস আহানর কারণে যদি নিয়াম সাফার করের, হুদ্দা মরানি বুলে লাগতই কথা নাগই। তে নিয়াম সাফার করের, অর কিল বা মরের। তাহলে উগরে আমি শহীদগো, মার্টারগো বুলিয়ারতা। কোনো জন আগো তার বিশেষ ধর্মীয় বা রাজনৈতিক বিশ্বাস আহানর ফলে যদি নিয়াম সাফার করের বা মরের, তাহলে ঔ জন উগরে আমি শহীদগো বুলিয়া মাতিয়ারতা। এহান ডেফিনিশন এহান মাতিয়ারতা গিরিগিথানি। হানতে আমি বিমলদার ক্ষেত্রে এহান আমি খুব করে চালিয়ে যাচ্ছি গিরিগিথানি। বিমলদার ক্ষেত্রে যে বিমলদাই আমার কৃষ্ণবল্লভ সিংহ দাদাগিরকর ইহনাত, ভাষণহানাত ইঙ্গিত আগো দিয়া গেলগা। কিয়া বিমলদারে আততায়ী কিয়া মারলাতা? ইঙ্গিত আগো দিয়া গেলগা। ঔ ইঙ্গিত এহান বহন করের যে বিমলদার আকতে তার শত্রুয়ে তাতে তার যে পলিটিক্যাল গ্রাফ এহান এত দ্রুতগতিত গ্রাফ এহান কায়া গেলগা। Elected deputy speaker, speaker, তাই গিয়া হোম মিনিস্টার, তার পিছে এহান যে আনঅফিসিয়ালি এহান চলে আসিলহান, তা ত্রিপুরার ভাবি চিফ মিনিস্টারগো, এ ভান পেয়া আসিল। এ রাইজিং গ্রাফ এহানে তার, ইভেন তার কমরেডসও ঈর্ষণীয় আসিলা, হাইহান। অপোনেন্ট তো ইতে হান তার কমরেড পেয়া ঈর্ষণীয় আসিলা, সহকর্মী ঈর্ষণীয় হান আসিলা। যার ফলে তার উপরে হন্নাহান আসিল, তা যেহান যেহান মাতলো, কালে, আমার কৃষ্ণবল্লভ দাই, যে দলাই এরিয়া তার মাঝে রিফিউজি জনবসতি দেনা। তার চেষ্টাহান চলছিল, বা হান তার মানুতে তারে মিসআন্ডারস্ট্যান্ডিংহান ট্রাইবেলর লগে তারে ক্রিয়েট করে দিলা। যার ফলে যে ট্রাইবেলে তা একদম এক অইয়া চলিল, উতাই গিয়া, উতার লগে তার বিমলদা বারো ট্রাইবেলর মাঝে গাল্ফহান ক্রিয়েট করিলা, তার শত্রুয়ে, উতা পার্টির মানু অউক যেতা অউক, তার এনিমিয়ে গাল্ফহান ক্রিয়েট করিলা। এপেই। যে উপেই গিয়া, কিয়া গাল্ফ এহান আহিল, তার উপেই তার জাতি, বিষ্ণুপ্রিয়া মণিপুরী তার সমাজ, তা কমিউনিস্টগো। উতারে তা বিষ্ণুপ্রিয়া মণিপুরীগো, এহান তা হব্বা করে তা মানে চলেছে এহান। যে তা বিষ্ণুপ্রিয়া মণিপুরী যে উপেই তা রিহ্যাবিলিটেশনর কথা, সংস্থান, পুনর্সংস্থান দেনার প্ল্যান আহান আছে। এ পুনর্সংস্থান দিলেগা, জাগাহানাত যদি কোনোগরে রিহ্যাবিলিটেট করতারা, কোনো জাগাহানাত, তাহলে ঔ জাগাহানর জনবসতি যেহান, demographic pattern Ehan change or. হানতে পেইত হয়তো শত্রুয়ে দিলা মন্ত্রহান যে, ওপেই তার মানু জনবসতি দিলা, ডেমোগ্রাফি তা চেঞ্জ করলো পুরিত, ইলেকটোরেট এগো তানুর ফেভার নিতে গিয়া। ইলেকটোরেট এগো তানুর ফেভার নিতে গিয়া। আরে ইলেকটোরাল পলিটিক্স, এবে কথা হাত গিরি তানি electoral politics. Electoral পলিটিক্সে হালতা বিষ্ণুপ্রিয়া মণিপুরী তা ভবিষ্যৎহান তা চিন্তা করেছিল। যে আসামে বিষ্ণুপ্রিয়া মণিপুরী কতিদিন পেয়া থাইতাই, যে অবস্থাত আছে, ত্রিপুরাত কতিদিন পেয়া থাইতাই, নিশ্চিহ্ন অইতাই। এতার ভবিষ্যৎ এহান খাল করে তা ইলেকটোরাল পলিটিক্সর, through electoral politics তার হপনহান তা দেহেছিল। এহান তার সহকর্মী হারপাসিলা। যেহালো তানু ট্রাইবেলে তালো তার গাল্ফহান ক্রিয়েট করে দিলা। ঔ যে তার জাত আহানর যে, সমাজ এহানর যে পলিটিক্যাল ভবিষ্যৎ এহান চিজ খাল করিয়া তা। পলিটিক্যাল ভবিষ্যৎ এহান খাল করিয়া, বিষ্ণুপ্রিয়া মণিপুরী জাতর পলিটিক্যাল ভবিষ্যৎ এহান খাল করিয়া গিয়া তা, আগবাড়তে গিয়া তা, নিজর প্রাণহান আহুতি দেছিল। উপেই তার আততায়ী মারলা তা, এই কারণে হানা। He is a political sufferer. এরে ইজম এহানর সালে, এরে বিলিফ এহানর সালে, তাই গিয়া, উপেই গিয়া নিজর প্রাণ হারিল তা। হানতে ঔহান মতে গেলেগা, Oxford advanced learner dictionary যে ডেফিনিশন আনতে, হান মতে গেলা, বিমলদা 100% তা শহীদগো। এহানাত কোনো নেই। মি হাবিরে হেচা করতু তা, তুমি go through the definition. মার্টারর ডেফিনিশন পাকরে আছে গা, আর বিমলদার লাইফ কি হাজে এতালো আলোচনা, নিজে নিজে, এতা কোনো ডিসকাশন নাও লাগে, নিজে নিজে এতালো আক্রম কম্পেয়ার করে আছে, he is a martyr. ঔহানে মি শহীদ বিমল সিংহ নাঙ এহানে মি নিয়াম চুনার বুলে মি এহানে মি প্রয়োগ করুরি। আরাক আহান, যে এপেই মাতলু ইলেকটোরাল পলিটিক্স, এ কথাহান মাতলু গিরিগিথানি। এহান নিয়াম পারা জাত আহানর রক্ষার কা বুলিয়া, জাত আহানর পোস্টেরিটি কিয়া জিংতা অইতাই, এতার কা ইলেকটোরাল পলিটিক্স, এরে জ্ঞান এহান, পলিটিশিয়ান বা হাবি মানু এহান থানা লাগতই। বিমলদা এহান হবা করে হারপাসে। কারণ ইলেকটোরাল পলিটিক্স এহানর মাঝে আমার মানু সংস্থা, যেতাই এগোদে আহি পাকিয়া চানা লাগেছিল, আহি পাক দে হানার নজর চানা লাগেছিল, উতাই এগোদে আহি জিপি আছি আমি। উদাহরণ হচ্ছে গিরিগিথানি, আমার আসামে, মি আসামে প্রকৃতভাবে দেহেসু হান্তে আসামর উদাহরণ মি দিতৌ গিরিগিথানি। ত্রিপুরার উদাহরণ মি নাদিতৌ, আসামর উদাহরণ আহান দিতৌ গিরিগিথানি। এহান যে আমার দেখলাং যে সোনাই এলএসি এগত্ত নন্দকিশোর সিংহ আমার দিখুরুম ইলেক্ট অয়া আছে এমএলএ, পুলকেশী সিংহ আকখুরুম ইলেক্ট অয়া আছে, নন্দকিশোর শিলচর এলএসিত্ত ইলেক্ট অয়া আছে। এহান দেহেসি এহান। আমার মানুর ভোট বা অন্য মানুর ভোটলো আহেসে যেতাও। আমার মানুর উপরে বাক্কা ভোট আছিল জাগা। এহানরে কনস্টিটিউয়েন্সি ডিলিমিটেশনর সময় আমার মহাসভা উবাকা আছিলতা, উবাকা সাহিত্য সভা জরম নাছে, মহাসভা আছিলতা, মহাসভায় এগোতে নজর সুপ না দেছি। যার ফলে আমার মুঙে মইনুল হক থাইতে সোনাই এলএসি ওরে ডিভাইড করিয়া পুলকেশীর গরগত্ত হুবরান দলাই এলএসিত বরাই আছে। এবাকা পেউতে দলাইত পড়েছে। আচ্ছা, বারমুনি ভোট এতা, বাক্কা নিয়াম ভোট এতা আমার দিভাগ করে দিলা। দলাই থাকতে গেলা, সোনাই থাকতে গেলা। আমার দিগদু কাকালিহান বাগে থইল। ওই মেইতেই ভোটারও আছে জাগাহানে। আমার ভোটার বিভাজন করে দিলা। এই কনস্টিটিউয়েন্সি ডিলিমিটেশন আমার মানে সংস্থায় নজর নাই দেওয়া, আহি জিপিয়া থানা ডাঙর সমাজর ক্ষতিহান হতে পে। যে বিমলদা তো উতাত আহি জিপিয়া না আছে। তা ইলেকট্রাল পলিটিক্স এহান তা হবা করে হারপাছে। হারপিয়া আমার মানুর ভোটর যে ডেমোগ্রাফিক তা প্যাটার্নহান আনানি মনে হয়, চেঞ্জহান আনানি মনে আহিলতা। ওহান আমি ইমালামও দেহার, ইমালার হপনে হাতেও দেহার, বা তা দলাই এলএসির যেহান আমার কৃষ্ণলালদার যে স্টেটমেন্ট, ভাষণ ফুটিয়া উঠিল, এহান তো ইঙ্গিত বহন করে। তবে রিহেবিলিটেশনর তা প্ল্যানহান তার আছিল। এহানাত তারে ট্রাইবালর লগে তার গেপহান ক্রিয়েট করলা তা। এহান পিছেদে বারো আরাকউ ডিলিমিটেশন আমার আহির মুঙে অয়া গেলগা গিথানি। ওহান কুম্বাকা, ওয়া তা সাহিত্য সভা জরম আছে, মহাসভা আছে। এ পিছে ডিলিমিটেশন এহাত আমার মেহেরপুরে, আমার চেংকুরি বারো কচুদরবর অংশহান হালকা ইয়ত, আলগাপুর এলএসিত বরাই দিলা। আমরা মনে করি নিশ্চিত আমি দর্শক ইয়া থাইলাং। এবে আমার তা পলিটিক্যাল বিচক্ষণ হাবি পার্টিত আছে। কংগ্রেসও আছে, বিজেপিও আছে, লেফটও আছে আমার তা। এহানো এই তেগা আমার মহাসভাতে আসি আসি, সাহিত্য সভাও আসি, তার বাহিরেও কংগ্রেসিও আমার মানু আসি, সিপিএমরতাও আসি, কাছাড়ে সিপিএমও বাক্কা অসিলা, বিজেপিরতাও আসি, এতা হাবি আহির এহানো এই তেগা আমার মানু এহানোর আমি নীরব ভূমিকাহান, দর্শকর ভূমিকাহান। We are just mere spectator. এহানো এই তেগা আমি স্পেকটেটর এই থাকেলাঙ্গা। বিমলদা কিন্তু হাতে স্পেকটেটরর ভূমিকা এতা পালন না করেছে। তারপর আমার মানুর ডেমোগ্রাফিহান কিয়া চেঞ্জ করানি এহান উপরে মন দেছে। এহান আমার পলিটিক্যাল, রাজনৈতিক সচেতনতার অভাবহান গিরি জাতহান হিসাবে। আমি ওদের ধ্যান দেনা এহান লাগে। আমার কুতি খুতি থইছে মানছে গিরিগিথানি। ইলেকট্রাল পলিটিক্স এহান আমার কতি মাং করে দেহে আমার সমাজ এহানরে। আর সংখ্যায় কমে কিত্তাও নেই। আমার সাথে সংখ্যায় কম আর তো মানু আছে। সংখ্যায় কমে কিত্তাও। কিন্তু এহাদে চেয়ে না ইয়া পড়াতে নিয়ামপারা ক্ষতি আছে নাই। এহান চেইক গিরিগিথানি, কিহাদে ক্ষতিহান হতা আমার তো চেইক। ওরে আমি ব্রিটিশর তো জিজ্ঞা। লাস্ট কাছারি কিংডম। কাছারি রাজাগ গোবিন্দচন্দ্র মণিপুরী গুপ্ত কাতবর আতে নিহত হইল। অ্যাসাসিনেট। এই কথা ব্রিটিশ রেকর্ডে মাতেরহান। গোবিন্দচন্দ্র। তার পিছেদে 1832। তার পিছেদে 1832ত কাছারগ ব্রিটিশ ইন্ডিয়া এনেক্সড হইল। এনেক্সড হওয়ার লগে লগে কাছারর যে ব্রিটিশর হাতে গেলগা হানতে, কাছারর যে অ্যাডমিনিস্ট্রেশন চালানির গাতে বাঙালি লাগে তাঁরতা। কেন ওবাকা বাঙালি একমাত্র লেখা করে পারছি জাতহান, করেছি জাতহান, বাঙালি লাগে। বাঙালির এহান, কিহান বাঙালি তো আবার কিহান আছি, কাছারে থইতারাগা কিন্তু লুসাই হিলে তাকরুমকুলে বেলাইতে গেলাগা, জয়ন্তীয়া হিলে তাকরুমকুলে বেলাইতে গেলাগা, NC হিলে তো উত্তর কাছাড় মিকির পাহারা তাকরুমকুলে বেলাইতে গেলাগা। তো বাঙালিরে রক্ষা করানির কা ব্রিটিশে করেছি প্ল্যানহান, মণিপুরীর লো বাঙালিরে পাহারা দিবিলা। আমার মনে হারি না পাসি আমি। আমার লো বাঙালিরে পাহারা দেওয়া সিতান ব্রিটিশে। কিহাদে? আমার মনে লাম দিয়ার বুলিয়া, আমার মনে হয় এতা লাঠি খেলা পারতারা। এতা মার্শাল আর্টস এতা পারতারা, এহান দেহে গুণহান তানু। এতার লো যদি বাঙালিরে বেরহান দিয়ার, তে ট্রাইবেল এতা মণিপুরীর লগে ঠেংনাই দিয়া আলথকে এতা গিয়া। এতার বেরহান বেদিকা, বেদকা হান ওপাতে উপরে আলথকে এতা গিয়া, ঠেংনা দে। এহান করে তানু কিহান করেছি। আমার মনে লাম দিয়া বুলিয়া কালানি বুলতারা জয়ন্তীয়া হিল আটকানিকা, কালানি দিয়ে আমার মানু বেলাসিগা। ওতারে হোমস্টেড ল্যান্ড, গরভিটা বারে মাটি, বারে খেতির land, arable land দিয়া দেছি। দিয়া উপি গিয়া মানু বেলাসিগা। উপি অলরেডি ভাগ্যচন্দ্র জিলক মণিপুরর ইন্দুমতীর বিয়া দেসি, উপি গাঙ আহান আসি। মণিপুরেত্ত ঔহান ধলাই, বদরপুর আসি। এই দুই গাঙে জয়ন্তীয়া হিল আটকাসি। মেইতেই বিষ্ণুপ্রিয়া জয়ন্তীয়া হিল, জয়ন্তীয়া দ্বারা বাঙালি আক্রমণ করতারা। তানু তুমি তানুরে আক্রমণ করতারা বুলে আসি, তানু উপি আসি, তানুরে ফাইট করতারা, তানু বাঙালি রক্ষা, ইনডাইরেক্টলি তানু বাঙালি রক্ষা করেসি। নিজরে রক্ষা করে, বাঙালি রক্ষা করে, তানু পিঠিত তাইলে আনতে। বারো NC হিলে হাবি কিহে কাবার দেসি, টেঙারাগাং বুলতারা বিক্রমপুর, উপিত্ত করে একদম হগুদা জিগা, বারপুয়া কিতা পিয়ে, এহান হাবি হাদিত মনপুর বিহারা কিতা গাং থাইল। এতালো NC হিলেও আটকাসি। তো উপিত NC হিলে তো ডিমাসা যদি আক্রমণ করলে এতালো ঠেংনা দেন পড়তে পইলা, বাঙালি পিছেদে। এবাকা বিয়ারা বাজার সরানে তা পিছে পড়েসিগা, লামেতা, আগে তা নেইতা, ব্রিটিশর সময়। উপিত মণিপুর, বিষ্ণুপ্রিয়া মণিপুর ঠেংনা দিয়া তা আলথকসি। লাঠি খেলতা পারতারা হানতে, নুয়ারি আলথকসি, উতে বাঙালি হাতি জিংতাইলা। ঠিক ঔসাদে গিয়া, লক্ষ্মীপুরর উতে মণিপুরর উতে কোনো ট্রাইবেল আক্রমণ করলে, লক্ষ্মীপুরর উতে মেইতেই মাহি পড়ে আসে। লুসাই পাহাড়ত, মিজোরামেত্ত লুসাই পাহাড়ত আক্রমণ করলে গিয়া, ধলাইত গিয়া মেইতেই বেলাসি, বা বারমুনি হানা আমার মানু এতা বেলাসি, কাটাখালে আমার মানু পিছেদে নেসিগা। এহা করে উবারা লুসাই হিলেও আটকে বাঙালি রক্ষা করেসি। এরে ব্রিটিশে এরে যে বাঙালি রক্ষা করার প্ল্যান এহান করতে মণিপুরে তারে, মেইতেই মণিপুর, বিষ্ণুপ্রিয়া মণিপুর কাছাড়ে এত শক্তি করে তানুরে সেটেলমেন্ট আন দিয়া বেলাসে, হয়তো বাঙালি রক্ষা করার কা। আমি ইলেকটোরাল পলিটিক্স আমি নিয়াম পারা লুজার। হাইহান, ব্রিটিশে এহান করতে গিয়া আমারে মাটি দেসে। এতা খেতি করে থাইতাই, কাম করে থাইতাই বুলে আমারে মাটি দেসে। বাঙালিরে মাটি কম দিয়া, তানুরে কলম দেসে, চাকরি দেসে। আমার মানে মাটি পাসি, আমার মানে তো হলে যেহাদৌ কাছাড়ে যেহাদৌ খেতি বাড়ির মাটি, গরর মাটি খানি মানি নিলু থার। কারণ ব্রিটিশে দিয়া গেসিগা তা। যেহাদৌ আমার খানি থা পড়েসে, মাটি পাসি আমি। কিন্তু আমার ইলেকটোরাল পলিটিক্স আমি নিয়াম পারা লুজার। আমার হাবি চেইচিনাং বেলা, করে বেলা দিল ব্রিটিশে। উতে বাঙালি রক্ষা করানির কা। এমন চেইচিনাং অসে যার মাঝে, উহান তো এগেলা ব্রিটিশর সময় হার না পিতে। এবার গণতান্ত্রিক রাজ্য দেশ এহানর মাঝে আমার মুঙে যে ডেলিব্রেশন এগিতে আমি যে নীরব ভূমিকাহান পালন করে থানাহান, বিরাট ক্ষতিহান সমাজর কা। কিন্তু বিমলদা থালি সাথে এতাই এক প্রায় গিয়া দেহুলি যাতা। অন্তত পিছেকার যে আমার ডিলিমিটেশন আমার যে শিলচর কনস্টিটিউয়েন্সি যে ভাগ ভাগ করিলা। এতা কি তাতে বিমলদা হইতে আহিব দেওয়া পারলইস। তুমি মররাইতে কিয়া এতা আমার হজা করে পারলইস। তা তো অলরেডি এতার প্ল্যান প্রোগ্রাম তা কাম করেসে কিসেগাও হানতে। এহান আমার বিমলদা নেই বুলে আমার ক্ষতিহান এহান। ঔসাদে বিচক্ষণ সম্পন্ন যে লিডারশিপ নিয়নিত, উহান আগে আমি ভুগে আসতাম। যেতাও গিরিগিথানি, মি নিয়াম বিমলদার লগতে মি উহাদে প্রত্যক্ষভাবে চিনা পরিচয় নিয়েছিল থাকতে, উহাদে মাটি করোনার যেহানি বিভিন্ন পণ্ডিতর আংতে যে হুল্লু, উতালো খানিয়ান, উতালো মি মে টটরলুতা, মানে আমার মাটি এ ব্যাপারে নেই, বারো মি মাটি উসাদে হারপারিগো নাগই, মি কম সংবাদ কিছু আগো। কোনো এটা ব্যাখ্যা করতে, কোনো সময় বিশ্লেষণ করতে কোনো ভুল তথ্য থাইতেও পারে। নিশ্চয়ই তারা গিরিগিথানি যেগুনে মোরে মাফ করে দিতাঙাই। আর নদিল করলু, এই যে মি এবাকা লুইতেগা মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে ডাঙর ধন্যবাদ আহান দেনা মনাউরি। এই লেকচার এহান তা বিমলদার নাঙে যে লেকচার হান করলো, সিরিজ এহান, এহানলো বহুত হবা হবা তথ্য আমার পণ্ডিত গিরক কাছে এটা মাতে গেলাগা। উতারা তা স্টেটমেন্ট তা রেকর্ড করে, রেকর্ডেড স্টেটমেন্ট হয়ে আছে এবাকা। এ রেকর্ডে তাই আমার প্রজন্মরে নিশ্চয়ই নিয়ামপারা পোহর দিতই। বিভিন্ন বিমলদার সময় তানু হারপানি মনিতাই, তার কিহাদে হপন আছিল, নিজর সেং করে তানু তার সেং করে পুরো পারতা, তানু বারো চিন্তা পুনর্বিবেচনা করে চা পারতাই। আর এতার লগে লগে মি যে পণ্ডিত গিরিগিথানি রেকর্ড যে স্টেটমেন্ট রেকর্ড করে গেলাগা, তানু আরাকউ হিচান করিতা, তানু আর্টিকেল আকারে কোনো পত্র পত্রিকা দিলে আরাকউ খানি স্টেপ আন আগবাড়াই দিতইগা। ওই যে আমার হাবিগো হইতো আমি সোশ্যাল মিডিয়াত এবাকাও হাবি হান জাগ্রত নাগই, তার লগে মানে হাবিগো জড়িত নাগই, আমার যা প্রিন্ট মিডিয়াত যদি কোনো ওই নিকালতারা আর্টিকেল হিসাবে, তাইলে নিজর মূল্যবান তথ্যতা, তাইলে উতাও আরাকখান কাকে আন আগবাড়াই দিতইগা। উতা বুলে মি মোর আজকের বক্তব্যহান এপেই লম করলু। নমস্কার।